여기 있었네, 여기 있었네, 여기 있었네, 여기 있었네 세상엔 처음부터 길이었던 길은 없습니다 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 누군가 먼저 걸어야 길이 되는 거고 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 단단한 흙을 두들기고 깨트리고 뚫고 나가야 물길도 생기는 겁니다 단단한 흙을 두들기고 깨트리고 뚫고 나가야 물길도 생기는 겁니다 단단한 흙을 두들기고 깨트리고 뚫고 나가야 물길도 생기는 겁니다 단단한 흙을 두들기고 깨트리고 뚫고 나가야 물길도 생기는 겁니다 할아버지한테 편지 써 할아버지한테 편지 써 이번엔 진짜 내 맘 다 말할 거다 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 나 때문에 형도 더 이상 괴롭히지 못하게 할 거야 나 때문에 형도 더 이상 괴롭히지 못하게 할 거야 나 때문에 형도 더 이상 괴롭히지 못하게 할 거야 나 이런 거 그러니까 할아버지한테 반항하는 거 나 이런 거 그러니까 할아버지한테 반항하는 거 나 이런 거 그러니까 할아버지한테 반항하는 거 처음이다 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 갑자기 왜 그러는데 형 완전 멋있어 형 완전 멋있어 형 완전 멋있어 나 같은 겁쟁이도 형처럼 그럴 수 있을까? 나도 길 같은 거 만들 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 수 있을까? 같이 걸어줄게 같이 걸어줄게 같이 걸어줄게 같이 걸어줄게 정말? 정말이다 약속했다 정말? 정말이다 약속했다 정말? 정말이다 약속했다 정말? 정말이다 약속했다 농목 정확한 약속했다 진짜지? 약속했다 진짜지? 약속했다 정말? 정말? 약속했다 정말? 진짜지? 약속했다 아따